హలో, పిల్లలున్న తల్లిదండ్రులారా, చిన్నపిల్లలున్నా మీరే ఆ పిల్లలు ఏడుస్తానని చెప్పేసి అని చాక్లెట్లు బిస్కెట్లు తీయటి అన్నీ కొనిస్తాను. అవో నిన్నగాక మొన్న అక్కడ రాజస్థాన్లో అక్కడ ఏమైంది, 13 మంది పిల్లలు దగ్గు వస్తుంది అనగానే మీరు పోయి హాస్పిటల్ చూపిస్తే ఆ డాక్టర్ గారు ఏం చేసిండు, దగ్గు మందు రాసిండు. ఆ దగ్గు మందు తాగి 13 మంది పిల్లలు చనిపోయిండు. మన తెలంగాణ అలర్ట్ అయి ఆ మందు నిషేధించింది. అది తమిళనాడులో తయారైంది. ఆ ఎవరైతే ఆ డాక్టర్ రాసిండో ఈ డాక్టర్ మంచిదేనా అని చెప్పేసి అని ఈ తల్లిదండ్రులు ఒకళ్ళు అడిగితే ఇది నేను రాసినా, నేను ఒక డాక్టర్ను అని చెప్పేసి అని ఆ డాక్టరే తాగిండు. పెద్దోడు 60-65 సంవత్సరాల డాక్టర్ కింద పడిపోయిండు ఆడే. అంటే 60-65 సంవత్సరాలు కింద పడ్డా అంటే ఈ 5 సంవత్సరాల నుండి 10 సంవత్సరాల పోరగాళ్ళకు వాళ్ళు ఉండేదాకా ఇంత పిరికాడు ఆడు వాడాయిగా. ఇప్పటికైనా అవి కొనిచ్చుడు బంద్ చేసి దగ్గొచ్చిందంటే టానిక్లు పోసుడు కాదు, కొంచెం ఓమ తీసుకొని ఓమని నలిసి పోరని ముక్కడ పెట్టాలి. లేకపోతే ఓమని ఒక చిన్న గుడ్డల కట్టి నలిసి ఈ మెడల దండ కట్టాలి. వాడు పడుకునేటప్పుడు ఆ దగ్గు వస్తుందంటే ఓమని చిటికడంతా తీసుకొని నలిసి ఆ పోరని నోట్లో పోయాలి. అప్పుడు దగ్గు 1 రోజు 2 రోజులకు తక్కువ అవుతుంది. ఒక్కరోజు దగ్గంగానే పట్టుకొని భుజం మీద వేసుకొని హాస్పిటల్కి పోతే ఏమవుతుంది, మళ్ళీ మీరే బాధపడాల్సి వస్తుంది. అది చిన్న చిట్కా. ఓమా అనేది మంచి యాంటీబయాటిక్. మా తాతలు ముత్తాతల నుండి వస్తుంది. మీరు దాన్ని చూసుకోండి, మీ పొరగాలను కాపాడుకోండి. కొంచెం చూడండి. అన్ని అక్కరాని లట్టు పొట్టు అన్ని పొరగాళ్ళకు కొనిచ్చుడు, నా కొడుకు ఎడుతాడు, నా బిడ్డ ఎడుతుంది అని చెప్పేసి అని ప్రేమగా పెంచు అంటే మేము పెంచలేదా? కొంచెం అన్ని తినిపించాలి. కారం ఉప్పు అన్ని తినిపించాలి. ఎల్లిపాయ కారం పెట్టాలి. ఎడుతాడని పెరుగు బువ్వ పెడుతుంది. కారం అవుతుందంటే కథ అని బువ్వ తినకుండా చిప్స్ ప్యాకెట్ ముందట వారెత్తిరి. మీరు సెల్లు పట్టుకుని ఆ పోరడు సెల్లు పట్టుకునే. పోరగాళ్ళకు తిండి మంచిగా పెట్టుర్రి. దగ్గులు జ్వరాలు ఎవ్వి రావు. ఓకేనా? లైక్ చేయండి, షేర్ చేయండి.